요 아. 아유. 뭐야. 마이크 켜놓고 갔었네. 코 풀려고 했는데. 코 안 풀게 잘했다. 아유. 쩔 쓰지 마. 아유. 그럼 나 가래 뱉는 소리 들렸어요? 죄송해요. 더러운 모습을 보였네. 10만원 감사합니다. 따뜻한 물 마실게요. 아까 누구한테 도라지차 돈 주면 마시자고 했는데 돈 줘서 따뜻한 물 먹게 생겼네. 코 좀 풀고 올게 잠깐만. 이번엔 마이크를 끄고 가겠어.